యూట్యూబ్ చూస్తున్న వీక్షకులకు నమస్కారం. నేడు చాలామందిలో ఉదయం లేవగానే ఆగకుండా తుమ్ములు వచ్చే సమస్యకు హోమియో వైద్యంలో ఉన్నటువంటి మందుల గురించి, అలాగే ఈ సమస్య యొక్క లక్షణాల గురించి ఈ యొక్క వీడియోలో తెలుసుకుందాం. ముఖ్యంగా ఈ యొక్క సమస్యతో బాధపడేవారు ఉదయం పూట బెడ్ మించి లేవగానే, లేదంటే చల్లటి తేమతో ఉన్న వాతావరణంలో నడిచినప్పుడు కానీ, లేదంటే ముఖంపై నీళ్లు చల్లుకోగానే తీవ్రంగా తుమ్ములు అనేటివి ఆగకుండా వచ్చి బాధిస్తుంటాయి. నాన్ స్టాప్గా తుమ్ములు వస్తూనే ఉంటాయి. ఇలా ఆగకుండా తుమ్ములు వచ్చి బాధపడుతున్న సందర్భాల్లో వాడుకోదగిన హోమియో మందుల గురించి ఇప్పుడు తెలుసుకుందాం. సాధారణంగా హోమియో మందులను వ్యాధి లక్షణాలు, అలాగే వ్యక్తి యొక్క లక్షణాలను, అలాగే వ్యక్తి యొక్క మానసిక శారీరక లక్షణాలను దృష్టిలో ఉంచుకొని మందులను ఎంపిక చేసుకొని వాడటం జరుగుతుంటుంది. ఇలా వాడుకున్నప్పుడే ఈ మందులు సక్రమంగా పనిచేసి వ్యాధిని సమూలంగా నివారించడంలో తోడ్పడుతుంటాయి. ఈ యొక్క నిరంతరం వేధించే తుమ్ములకు ముఖ్యమైన మందులలో మొదటగా అమోనియం కార్బ్ అనే మందును చూసినట్లయితే, వీరు ఉదయం పూట లేవగానే తుమ్ములు అనేటివి స్టార్ట్ అవుతాయి. ఎడతెగకుండా తుమ్ములు వస్తూనే ఉంటాయి. ఇలా నాన్ స్టాప్ గా తుమ్ములు వచ్చి వేధిస్తున్నటువంటి సందర్భంలో ఈ యొక్క అమోనియం కార్బ్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే వీరికి ముక్కు నుండి తీవ్రమైన దురద ఉండి, అలాగే చిక్కటి స్రావాలు కూడా కారుతుంటాయి. అలాగే తీవ్రమైన మంట దురద కూడా వీరికి ముక్కు ప్రాంతంలో ఎక్కువగా ఉండి ఇంకా తుమ్ములు ఎక్కువగా వస్తుంటాయి. ఇలాంటి సందర్భంలో ఈ యొక్క మందు చాలా బాగా ఉపయోగపడుతుంది. అలాగే వీరి యొక్క మానసిక లక్షణాలు చూసినట్లయితే, వీరు ఎవరితో సరిగా కలవరు, ఒంటరిగా ఉండడానికే ఇష్టపడుతుంటారు. అలాగే తేలికపాటి విషయాలను కూడా గుర్తుంచుకోలేరు, మతిమరుపు స్వభావాన్ని కూడా వీరు కలిగి ఉంటారు. ఇలాంటి లక్షణం ఉండి ఉదయం లేవగానే తుమ్ములు ఆగకుండా వస్తున్న సందర్భంలో, అలాగే తేమ గాలికి వెళ్ళినా కూడా, చల్లటి ప్రాంతాలకు వెళ్ళినా కూడా చల్లటి గాలి తాకగానే తుమ్ములు వస్తున్న సందర్భంలో ఈ యొక్క అమోనియం కార్బ్ అనే మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. అలాగే మరి యొక్క ముఖ్యమైన మందు సల్ఫర్. ఈ మందు కూడా ఉదయం పూట లేవగానే బాధించే తుమ్ములకు ఈ యొక్క సల్ఫర్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. ఉదయం పూట 3 గంటల ప్రాంతంలో మేల్కొని తీవ్రంగా తుమ్ములు వస్తున్న సందర్భంలో ఈ మందును వాడుకోవచ్చును. అలాగే వీరికి ముక్కు నుండి వచ్చే స్రావాలు చాలా చిక్కగా ఉంటాయి, అలాగే దుర్వాసనతో కూడి కూడా ఉంటాయి. ఇలాంటి సందర్భంలో కూడా ఈ మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే వీరి యొక్క మానసిక స్వభావాన్ని గమనించినట్లయితే, వీరు పనులను వాయిదా వేస్తుంటారు. తేలికపాటి పనులను కూడా చేయలేక బద్ధకంతో వాయిదా వేయడం అనేది జరుగుతుంటుంది. వీరు మానసిక స్థాయిలో చాలా ఇంటెలిజెంట్ గా ఉంటారు. అలాగే తెలివితో ఎక్కువగా పనులు కూడా చేస్తుంటారు. కానీ వారు ఉన్న రూమ్ను కనుక పరిశీలిస్తే, వారి చుట్టుపక్కల వస్తువులు అనేటివి సదరకుండా ఉండి, ఎక్కడ ఉన్న వస్తువు అక్కడనే ఉంటూ చాలా చిందరవందరగా రూమ్ అనేది ఉన్నట్టుగా అనిపిస్తుంటుంది. ఇలా తేలికపాటి పనులను కూడా వారు చేసుకోలేరు, కానీ మెంటల్లీ మాత్రం చాలా యాక్టివ్ గా పనిచేస్తుంటారు. ఇలాంటి వ్యక్తులకు ఈ యొక్క సల్ఫర్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే మరి యొక్క ముఖ్యమైన మందు అమోనియం మోర్. ఈ యొక్క అమోనియం మోర్ అనే మందు ఉదయం పూట వచ్చే తుమ్ములకు చాలా బాగా పనిచేస్తుంటుంది. ముఖ్యంగా వీరికి ముక్కు నుండి నీరు లాంటి స్రావాలు కారుతూ ఉంటాయి. ఇట్లా వంగినప్పుడు నీరు కూడా కారి కింద అనుకోకుండానే పడిపోవడం జరుగుతుంది. అలాగే ఉదయం పూట లేవగానే తుమ్ములు వస్తాయి. అలాగే కాళ్ళు చల్లటి వాటర్ తాకినా కానీ, అరచేతులకు చల్లటి నీళ్లు తాకినా కానీ తుమ్ములు ఆగకుండా వస్తున్న సందర్భంలో ఈ యొక్క అమోనియం మోర్ అనే మందు చాలా బాగా ఉపయోగపడుతుంది. అలాగే వీరికి తుమ్ములు అనేటివి మార్నింగ్ 5 తర్వాత ఎక్కువగా అవడం గమనించవచ్చును. అలాగే వీరి యొక్క మానసిక స్వభావాన్ని గమనించినట్లయితే, వీరు ఏదైనా సమస్యతో బాధపడేటప్పుడు ఒకటే చోట కుదురుగా కూర్చొని ఉండకుండా అటు ఇటు తిరుగుతూ ఉంటారు. ఇలా వారి యొక్క మానసిక ఒత్తిడిని నివారించుకోవడానికి అటు ఇటు తిరగడం అనేది వీరికి ఎక్కువగా అలవాటై ఉంటుంది. అలాగే వీరు ఒక ఫిక్స్డ్ ఐడియాస్ తోని పనిచేస్తుంటారు. ఒక పని అనుకుంటే దాని మీదనే ఆ యొక్క వర్క్ పూర్తి అయ్యే వరకు ఆ పనిని వదలకుండా చేస్తుంటారు. ఎవరైనా ఏదైనా పని చెప్పినా కూడా, లేదంటే ఆ పనిని ఇలా కాదు వేరే రకంగా చేయాలన్నా కూడా వీరు వినిపించుకోరు. వారు ఏదైతే అనుకుంటారో ఆ పనిని అదే విధంగా చేయడానికి వీరు ఎక్కువగా ఇష్టపడుతుంటారు. ఇలాంటి మనస్తత్వాన్ని కలిగి ఉండి ఉదయం పూట లేవగానే తుమ్ములు వస్తూ బాధిస్తున్న సందర్భంలో ఈ యొక్క అమోనియం మోర్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే మరి ఒక ముఖ్యమైన మందు కాస్టికం. ఈ మందు
కూడా ఉదయం లేవగానే వచ్చే తుమ్ములకు చాలా బాగా పనిచేస్తుంటుంది. వీరికి తుమ్ములు అనేటివి వేడి వాతావరణంలో నుంచి చల్లటి వాతావరణం పోయినప్పుడు, లేదంటే చల్లటి రూమ్ నుంచి బయటకు వచ్చి వేడి వాతావరణంలో ఉన్నప్పుడు ఈ యొక్క తుమ్ములు అనేటివి తీవ్రంగా వచ్చి ఇబ్బంది పెడుతుంటాయి. ఇలాంటి సందర్భంలో ఈ యొక్క మందును వాడుకోవచ్చును. అలాగే వీరికి తుమ్ములతో పాటు నెమ్మదిగా కాఫ్ కూడా స్టార్ట్ అవుతుంటుంది. ఇలాంటి లక్షణాలు ఉన్నప్పుడు ఈ యొక్క కాస్టికం అనే మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే వీరి యొక్క మానసిక స్థాయిని గమనించినట్లయితే వీరు తేలికగా ఎదుటి వారి యొక్క బాధకు వీరు కన్నీళ్లు పెడుతుంటారు. ఇలా చాలా సింపతి స్వభావాన్ని వీరు కలిగి ఉండడం గమనించవచ్చును. ఏదైనా అనుకున్న పని జరగకుండా కొన్ని సందర్భాల్లో ఫెయిల్ అయినప్పుడు వీరు లోపలనే మదనపడడం అనేది చేస్తుంటారు. ఇలాంటి లక్షణాలు కలిగి ఉండి ఎదుటి వ్యక్తులపై ఎక్కువగా సింపతి చూపించే వ్యక్తులకు ఈ యొక్క కాస్టికం అనే మందు చాలా బాగా ఉపయోగపడుతుంది. ఇలా హోమియో వైద్యంలో లక్షణాలను అనుసరించి మందులను ఎంపిక చేసుకొని ఈ యొక్క నిరంతరం వేధించే ఉదయం పూట వచ్చే తుమ్ములకు వాడుకున్నట్లయితే సమస్య అనేది త్వరగా తగ్గుముఖం పడుతుంది. ఒకవేళ మందులను ఎంపిక చేసుకోవడం రానప్పుడు దగ్గరలో ఉన్న హోమియో డాక్టర్ సలహా మేరకు గనుక మందులు వాడుకున్నట్లయితే ఈ సమస్య నుండి త్వరగా బయటపడవచ్చును. మరి ఒక ఆరోగ్య సమస్య గురించి వచ్చే ఎపిసోడ్లో తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.